హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు రేవతి గాదు ఛానల్. ఈరోజు వచ్చేసి క్లాస్ 15 అండి. క్లాస్ 15లో వచ్చేసి బటన్ హోల్ స్టిచ్ అనేది 2 టైప్స్లో ఉంది, నేర్చుకుందాము. ఈరోజు ముందుగా ఫస్ట్ స్టిచ్ అనేది నేర్చుకుందాం పదండి. ముందుగా వచ్చేసి నేను ఇట్లాగా గీతలు అనేవి గీసుకున్నానండి. ఫస్ట్గా మనం లాంగ్ అండ్ షార్ట్ గీస్తాం కదా, అలాగే మధ్యలోనే కుట్టాలండి. అంటే మధ్యలో మనకి హోల్ లాగా వచ్చేస్తుంది, మొత్తం అంతా మధ్యలోకి రావాలి. ఏ కుట్టైనా అంటే ఏ లైన్లో గీసినా కూడా మనము లాస్ట్ కుట్ అనేది మధ్యలోకి రావాలి. లాంగ్ అండ్ షార్ట్కి లాగుతాం కదా, అలాగే లాగాలండి బ్యాక్. అంతేను, అదే విధంగా చుట్టూ మనము కుడుతున్నాం కదా, అంత ఏది కుట్టినా వచ్చేసి మధ్యలో పాయింట్ ఉంది కదా, అక్కడికే రావాలండి. అక్కడ ఒక కుట్టు, ఇక్కడ ఒక కుట్టు, అంతేనండి. 2 అయితే రావు ఇందులో మాత్రం. జస్ట్ పైన ఒకటి వస్తుంది, కింద ఒకటి వస్తుంది. కాకపోతే దాన్ని లాగుతాం, బ్యాక్ లాగుతాం, లాంగ్ అండ్ షార్ట్ లాగా, అంతేను. చూసారండి, నేను ఒక లైన్ వదిలేసాను, చూసుకోలేదు. వీడియో అయిపోయిన తర్వాత చూసాను. ఒక మధ్యలో ఒక లైన్ అనేది వదిలేసాను, మీరు అలా వదిలేయద్దు. నేను ఎడిటింగ్ చేసేటప్పుడు లాస్ట్లో చూసానండి. నాటు వేసేస్తాము. అంటే ఇక్కడ వచ్చేది ఏంటంటే మొత్తం మనం ఏం కుట్టినా మధ్యలోకి వస్తుంది కాబట్టి అక్కడ హోల్ అనేది పడుతుంది. ఆ హోల్లో మన స్టోన్ కానీ ఇంకేదైనా పూస కానీ కుట్టుకుంటే బాగుంటుంది. చుట్టూ ఉంది కదా, అక్కడ కూడా మనం పూస కానీ ఏమైనా ముత్యం టైప్ ఉంటాయి కదా, అవి కానీ కుట్టుకుంటే బాగుంటుంది. అవన్నీ నెక్స్ట్ క్లాసెస్లో వస్తాయండి. ఇప్పుడు వచ్చేసి ఇప్పుడంతా మనము ఇందాక మధ్యలో వచ్చేటట్టు కుట్టాం కదా, ఫస్ట్ మధ్యలో స్టార్ట్ చేసుకున్నాము. ఇక్కడ వచ్చేసి ఎండ్ అంటే మనం రౌండ్ గీసుకున్నాం కదా, అక్కడి నుంచి ఇటు వస్తుంది, బ్యాక్ వస్తుంది కుట్టు. పక్కనే ఒక గొలుసు లాగుతాం అనమాట. ఇది రెండో టైప్ అండి బటన్ హోల్స్. ఈ స్టెప్లో వచ్చేసి ఆ ముందున్న స్టెప్ వచ్చేసి పైన ఒక కుట్టు, కింద ఒక కుట్టు వచ్చేది. ఈ స్టెప్కి వచ్చేసి కింద 2 వస్తాయండి, పైన ఒకటే వస్తుంది. అంటే మధ్యలో మాత్రం ఒకటే వేస్తాము, కింద మాత్రం ఒక గొలుసు వేసి మళ్ళీ పక్కన ఒక గొలుసు లాగుతాము. అలాగా చుట్టూ వచ్చేలాగా కుడతామండి. అంటే రౌండ్ అంతా ఫినిష్ అయ్యేలాగా. మధ్యలో మాత్రం ఒక స్టిచ్చే వస్తుంది. అంటే లాంగ్ అండ్ షార్ట్ లాగా బ్యాక్ లాగుతాము, ముందు ఒక గొలుసు వేస్తాము, తర్వాత పక్కన ఒక గొలుసు లాగుతాము, అంతేనండి. రెండింటికి డిఫరెన్స్ అయితే అదే. కాకపోతే ఇక్కడ వచ్చేసి మనము ఎడ్జ్ నుంచి కుడతాం అనమాట. అంటే రౌండ్ ఉంది కదా, అక్కడ స్టార్ట్ చేస్తాం వర్క్ అనేది. అందులో మాత్రం వచ్చేసి ముందు కుట్టిన వర్క్లో వచ్చేసి మధ్యలో హోల్ ఉంది కదా, అక్కడి నుంచి స్టార్ట్ చేస్తాము. రెండింటికి డిఫరెన్స్ అయితే అదేనండి. ఇది బటన్ హోల్ స్టిచ్ అంటారు. అంటే 2 టైప్స్ ఉన్నాయన్నమాట, అందుకని 2 టైప్స్ అనేది చూపించానండి. ఈరోజు షార్ట్గానే ఉంటుంది వీడియో అనేది. జస్ట్ ఇవి 2 మాత్రమే చూపించానండి. రేపు వచ్చేసి చోటీ వర్క్ ఇంకేదైనా చూపిస్తాను. ఎల్లుండి నుంచి మీకు పూసలు అంటే చిన్న చిన్న ఫ్లవర్స్ ఎలా కుట్టాలి, అంటే మామిడి పిందులు అలా ఉంటాయి కదా, మ్యాంగో షేప్స్, అలాంటివి ఎలా కుట్టాలి, ఎలా డ్రా చేసుకోవాలి, అలాంటి వీడియోస్ అనేది వస్తాయండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ని ప్రెస్ చేయండి. ఆల్ అనే బెల్ బటన్ ఉంటుందండి, అది ప్రెస్ చేయండి. దానివల్ల నేను ఎప్పుడు నోటిఫికేషన్ పెట్టినా మీకు వెంటనే వచ్చేస్తుంది నోటిఫికేషన్ అనేది. అంటే నేను ఏ వీడియో తీసినా నోటిఫికేషన్ ద్వారా మీకు వచ్చేస్తుందండి ప్రతి క్లాస్ అనేది. చూసాం కదండి, లాస్ట్ నాటు వేసేస్తున్నాము. ఇంకా చుట్టూ గొలుసు కూడా కుట్టేస్తున్నానండి. గొలుసు వేసుకుంటే ఇంకొంచెం బాగుంటుంది అనమాట, చూడడానికి థిక్గా చాలా బాగుంటుంది.
చుట్టూ పోసు కుట్టాలి.